มองมุมเนี่ยโอ้ตะมี้บะรู้เนี่ยแหละลูกเออล่ะพี่เบี้ยทีมี้ก่อนบาได้เป็นได้มีอ่ะตะมี้เนี่ยมองมุมเนี่ยพี่รู้เองเอาทับอยู่ทุกชิ้นนี่สึกาเปียวนี่แหละตะมี้ตัวสุดตีจ้ะพี่เบี้ยตะมี้โกล้มเนี่ยไปซ่าพวกเราซีเซ่นได้มั้ยล่ะโอ้ตะมี้อ่ะมองมุมเนี่ยลักษณะแบบเฉยๆอ่ะมองมุมเนี่ยบาไม่เจอจ้ะตุ๊ปัญญาตัดดิสายตาก้องเลยตุ๊มีบาอยู่บ้าหมองอยู่ซะโหตุ๊มีอะไรบาตะคู่มาใส่ม่วนซะตุ๊มีเตียตะคู่เว้ยสิเกตุ๊มีเฟเฟ่เนี่ยมาควยหน่อยมุเฟเฟ่โอ้เป้อาญาเน้มาแล้วมาเล้นหน่อยมุบาเลยเฟเฟ่อ่ะตุ๊มีโอ้เฟเฟ่ยินเนี่ยนี่ซ้วยถอดเจิโลตุ๊มีโอ้ยอมจ้าพี่ตาไม่ติดเนี่ยล่ะဘာဘယ်တော့မှမဖြစ်တော့ဘူးလားဘာဘာဘာဘယ်တော့မှမဖြစ်တော့ဘူးလားအဲ့လိုမပြောပါနဲ့တင်းရဲ့တင်းကြီးအဲ့လိုမျိုးတွေပြောပြီးတော့ဖေဖေကနေဆက်ပါဒီစလုံးကြီးမတော့ပါနဲ့တင်းကြီးလေတင်းကြီးကိုဖေဖေဘလောက်ချစ်တယ်ဖေဖေအသေးလေးကိုခွဲပြီးတင်းကြီးကိုပြလိုက်ခြင်းတယ်တင်းကြီးနောင်ရေးစိတ်အေးရအောင်ဖေဖေနှလုံးသွေးကိုလမ်းခင်းပေးလိုက်တာမောင်မင်းတို့ဒီပါလိမ့်မယ်ခပေးကိုချစ်ချင်နေတယ်စကားတချို့ပေါ့အဲ့ဒါပေမဲ့ဟုတ်ပပိလကကတိပြက်တယ်တိတ်ခါကြာတယ်အဖြစ်ကိုကြုံတာတမီးသဘောဆန္ဒမပါခပေးတင်းကြပ်စီစဉ်ပါခပေးရဲ့စီတော့တမျိုးထင်ပါလေတမီးရဲ့တမီးရဲ့ရှိအတွက်ပါနော်ဖေဖေမခွင်းနိုင်လို့ပြောမိတာပါ။သမီးကဖေဖေဘယ်တော့မှသိတာမချစေရော။မင်းတင်ချေ။မင်းတင်ချေ။မုံမင်းလေမင်းလေးတန်ရုံးစေနေရဦးအောင်မင်းအောင်ပေါင်းကြရပါစေဒီစီဒီလိုအစီအစဉ်တို့ရောနဲ့အဲ့ဒါကခုပြပါ
แล้วมีโน้ตตาผ่านเหนียวอยู่มีงวยอยู่ไม่เจี๊ยดหรอกจะมาช้องนี่ล่ะตะเกร้อย้อนนอกสรุปบาสรอกกันนี่อ่ะมาเป็นบ่ผิดสรอกตะมีเล้กูสึกชะมาเลยดูแลเล็ดถัดไปไหนตะมีบัวหนองยีสึกอีกว่าอยู่เว้ยบาลูกวนแน่นี่ล่ะกูสึกกูผีบ่ ตะเกตะเกนั้นตะมี้โอ้คว่แลอะคาจาตะนงสิกูรู้รู้มาผีรู้ไม่เอาเพ่ตะมี้เนี่ยจนตะเพียๆเวยทวาบีสวยอติอ่ะจนเราช่องแล่นดิเว้ยจนเรา เพียวอําตันตันยอสินจีเอตะมีเบรัวมาไม่คว้ยผู้เลยตะมีอุอเพียวจ้อไข่ดอกเฮ้ยว่าลงหมดเลยอ่ะเลลีจ๋า เจ้าว่าไงบางอาชีพกิจสารสิโหลเนี่ยเหรอโหอาเยจี้กิจสารเราไม่ใช่ป่าวเว้ยโหตะมี้เลตันยงเซียนอังเกิลเนี่ยไอ้หลูตะค้ามาไอ้หลูไม่คว้ผู้เลยอันดามาธรรมะซงสรอกอะคูตูโหอ่างเงินพี่แล้วงูเมียงูนี่มะล่ะโหอังเกิลซุยพี่เสร็จตามาโหโหตันเนี่ยงูบ่าวกันไง โอ้ตะนี้กูเอ็งกันท้าอ่ะเป็นมันทวาลุเนี่ยตูแกอังเกอกูเลยเนี่ยไอ้เปียวทวาดิเอามามามุ่เนี่ยโหอังเกอ่ะดิอังเกอ่ะบัวอังเกอ่ะอัตตะนี่ยินพี่รอตะมีเลตันยงเซียนโหฉิกแค่อ่ะตะมีเลจอมเหมอังเกอ่ะอธิเบยชิชิเนี่ยอัตตะชินนี่ล่ะอะตะมีเลตันยงเซียนอ่ะ มอมมี่เล่แท้มาตะคุกๆผิดตัวมั้ยสุยอังเกิลอิงซงเตมาไอ้รอโหหมอมมี่อ่ะเอออะตะมีเล่ตันยอสิงโกอังเกิลแท้มาปูยินเอามากเว้ยเนาะดั้นดูบ่อังเกิลตะหน้าดออาพิงโหจินๆนานๆเนี่ยกะยุไซบาฉิบบา ส่งๆมาหลุเนาะมอมมี่ไอแบกยูเสียจังวะไงจนเราจะตันยอสินไปตรงมาเซ็งเซ็งเสียอ่ะบ่ขนาดไหนกะตันยอสินตันยอสิน
သမီးတော်မင်းသမီးတရားဘယ်လာသမီးဟိုမောင်မောင်မင်းကြီးကိုဟိုခွင့်တောင်းလာတယ်ကိုဖေးစီကိုကိုလာဘာဖြစ်လဲဘယ်သူ့ကိုခွင့်တောင်းအောင်မလဲမဟုတ်မဟုတ်လေသမီးရဲ့ဖေးဖေးနဲ့သမီးနဲ့ကဆိုင်မဲဆိုင်တော့လေမပိုင်ကြတော့ဟောသမီးကသမီးကိုတခါနဲ့ပြီးပိုင်တန်ရောစက်ပြတ်လိုက်ပြီဟုတ်လားမဟုတ်လေသမီးရဲ့သမီးကကိုအိမ်အောင်ရှင်ဖြစ်သွားရင်မလားအိမ်အောင်ရှင်ဆိုတာကိုယ့်ကာမပိုင်နေအောင်ကြားစီရခွင့်တောင်းပြီးပါကိုယ့်အဖေစီလာတင်တော့ဟဲ့ဒီကလေးသမီးဘာမှသတိစစသမောထားလိုက်ပြီဆိုသမီးသိပါလေဖေဖေစိတ်ချမ်းသာအောင်လို့လားသမီးကိုမိုးမျိုးလက်ထပ်လိုက်ရပြီမယ်သမီးရင်ထဲကအစ်စ်တရားဖေဖေမှာတစ်သက်ကလေးမအောင်ရောမတော်ဖေဖေကတော့ဖုံးဆက်တာတော့မှကိုမိုးမျိုးနဲ့ပဲစကားပြောသမီးကိုတော့မခေါ်ခိုင်းဘူးဖေဖေသမီးကိုအရင်လိုမချစ်ချော်ဆိုသမီးသိရောမဟုတ်ပါဘူးမဟုတ်ပါဘူးသမီးရဲ့ဖေဖေကသမီးကိုတိတ်ကိုချစ်တာဖေဖေတယောက်တည်းသမီးကိုချစ်ချင်လို့ဖေဖေတယောက်တည်းကိုနင်းနေတာသမီးကိုဖေဖေတိတ်ကိုချစ်လို့တယောက်တည်းကိုနင်းနေတာသမီးမမေမရှိရတဲ့အချိန်ဖေဖေအသက်ရှင်နေတာဘာလို့သမီးရဲ့အတွေ့သမီးမယုံရင်ဖေဖေရင်ခုန်တယ်နားခုန်ကြည့်လားသမီးရဲ့ခေါင်းနေတယ်ဖေဖေရင်ခုန်တာသမီးအမေမှာ WiFi နေပါရှိတယ်လို့ငါကြားနေတယ်။အဲအံကဲကြီးလေးဟာဒီအသက်ဒီအရွယ်အထိသူ့အဖေနဲ့တစ်ခါမှခွဲခွာပြီးတော့မနေဘူး။အဲနေဦးနေဦးမဟုတ်မှလွဲရော။သူ့အဖေစီကိုပြန်ပြေးတာပဲဖြစ်ရမယ်။ဟောဟောပြောရင်ဆိုရင်စိတ်ပူလိုက်ရတာတမီးလေးရဲ့ကိုဖေတတိယကလည်းအလဲပြန်နေဆိုတော့တအားမပြောပါလားပွဲစင်။ကိုလည်းဘုံမှာပေါ့။တမီးလေးကိုစားကျွန်တော်ပဲတောင်းပါမယ်။တမီးလေးနေနေပထမဆုံးကြောင်းတက်တယ်။ဆီယမ်မလေးကျွန်တော်စီကိုပြန်ပြေးလာတယ်ဘုရား။အဲ့တော့ကျွန်တော်ပဲတမီးကိုချော့ဖို့ကြောင်းပြန်ဖို့ပြီးရင်ခုလည်းဒီအိမ်တော်ရေးဆိုတဲ့ကြောင်းစတက်တယ်။မောင်မိုးမြင့်တည်းကျွန်တော်စီကိုပြန်ပြေးလာတယ်ဘုရား။ကျွန်တော်သမီးကိုပြန်ပို့ပေးပါမယ်။ဒီတစ်ခုသမီးတစ်ခုကျွန်တော်တို့ကလည်းနှစ်ယောက်တည်းရှိတာဆိုသမီးလေးရဲ့ခံစားချက်ကိုနားလည်ခွင့်လို့ပြီးပါလို့ကျွန်တော်တောင်းပန်ပါတယ်။ဒီအတွက်တော့မစိုးရိမ်ပါနဲ့ဦးပြည်စောကျွန်မတို့ကလည်းသမီးလေးကိုနားလည်ခွင့်ပေးနိုင်ပါလား။ကျွန်တော်ကလည်းတန်ရုံးစင်နဲ့ပတ်သက်လို့အန်ကတာမတိုင်တော့အင်္ဂနေတန်းတို့ကြင်ကြင်နာနာစောင့်ရှောက်တော့ရမယ်လို့ကျွန်တော်ခရီးပေးပါတယ်ဒီစကားတော့အင်္ဂလတို့အားတယ်ပါအဲ့ဒီပြောပြီးချင်းအများကြီးတယ Thank you.
ฟาชั่นโชว์มันมีเว้นนี่อ๋อขนาดนี้อ๋อเพเป้สิคงก็รู้ไม่ยาได้หรอกอ่ากูแล้วฟาชั่นโชว์ซีซั่นอ่ะสร้างนี่แล้วพี่ดีใจอ่ะเพเป้ไอ้มาชื่ออะไรใช่มั้ยพี่รู้พ้องหลังไปแล้วไม่ติดเวทาแล้วมั้ยเนี่ยซ้อมน้องมาเว้ยพี่เพญ่าตะคู่ผิดไหนล่ะไม่ติดอ่ะ ตั้วจิออกมาเว้ยเอ้ยๆตั้วจิตั้วจิไอ้เม้เผ่ไอ้มาไม่ตะคาละปี้ด่านี่ไล่တော့ดีแฟชั่นโชว์แหละตั้วจิเลยတော့ตั้วจิเลยတော့บะลุ้งลงไล่ดาเลยทุกข์อ่ะเว้ยโหยเวทาละมาเตียนน่ะเหมียวเสียอ่ะเมี้ยบะลุ้งลงน่ะตันยอเซ่ฮะเนจีซื้ออเปยจ้าวมั้ยเปียวอเปยซีเว้ยคณะน่ะฟ้องเสร็จเมี้ยง่าก็ชื่อแหละหลูอ้อมไม่ได้อ่ะกูบะลุ้งเปียวไล่ดาเลยเป้เผ่ไปทาละกระดิไม่หนีล่ะ เมียหลูอัดตาเลยปูไปอภิเษกเตือนลงงาก็ပြောเนี่ยล่ะทําไมเมียงาชิชิไม่ပြောมั้ยกูเฉยมาเมียอู้ปี่ส่งเนี่ยตะมีตันย้อนเส้นหมอดอกโมเมียไม่มาตันย้อนเส้นผิดนี่พี่หนูดิหลอกตรงชิเนี่ยเมียผิดเนี่ยหนีบ่เมียงาบ่รู้ลัทธะดิชิโหจม่าลัทธะฉินลงลัทธะแค่เลยเมียอ้างไม่นี่ล่ะชิโหจม่าลัทธะแค่ดาโกก็จม่าเผ่ๆฉิลงลงอภิเษกทั้งน่ะเผ่ๆสกาวหน้าถองไปลัทธะแค่ดาชินหน้าเลยล่ะ ดิแม่จม้ารู้ตาผ่าเนี่ยวแยตันย้อเซียนจัดตอกเผ่ชาผิดบ่ရှင်เบ้ด้อมมาไม่จู้ซาบาเนี่ยฮ่าๆๆเอ้าสุเลยไม่เผ่ไม่เปลี่ยนเนยอยู่ไม่ชื่อหรอกบ่จ้าดล่ะลูกดีโลใส่ทาเต้ตึงเนี่ยหยอกจ้าเมียวเนี่ยซ้อสิล้างคว่าล่ะไปก้าวเนี่ยบ่เปล่าเลยงาเว้ใส่ทาเต้ตึงน่ะล่ะมิ้นโนตาผ่าเนี่ยวก็ยูตุเนี่ยล่ะสุมิ้นมานี่เปลี่ยนเส้นน่ะเปลี่ยนเส้นน่ะอ้าวกูอภิวกูฉิลนโล อภิยูยูราบาเจ๋เลยกงยูซอนเนี่ยยูเปียไล่ออกมั้ยยูเปียไล่ออกมั้ยจีก็ดีโลเว้ยเปียว้าฮะกูตะมี้กูฉิโลตะมี้ยูยูราบาผิดเลยกงยูซอนเรายูเปียไล่ออกมั้ยฮะจุกก็ตะมี้กูฉิเปียไล่ออกมั้ยเป๊ะๆซึซาจิอ๋อเล่นเต็งเล่นซายอ่ะอภิเต็งเป้ซามีอ่ะอูบังเลยตะมี้มั้ยตะมี้อ่ะ ตุ๊ดะเปเป้ก็ปอฉิโลสมว่าตะตะมันมะนาโลเพ็ดเนี่ยตู้ก็ไม่เผ็ดๆกูพอมีเที่ยวเหมือนกันเลยอ้าวมาอีซ่ามันนี้ตะเนี่ยมาตุ้ยแต่กองดูบ้าวะโลเผ็ดแทบไปตู้ก็ปอเชี่ยมั้ยหรอล่ะฮะมันน่ะตะมีเลมวยเนี่ยเปเป้ก็ฮอดโลลียูยาตาตาอีโนดูลีตายพี่โหมวยเกดาเปเก้เจ้ามาญาญาชูๆปอกอ๋องาตะมีเนี่ยไอ้ปังงาโซไอ้โนทาดาซั่นล่ะอม่อ ตะมี้เลลีซานาဖြစ်เนาะမအိတ်တော့ဗျာတညာလို့ဖေဖေမလေးတမီးကိုချစ်ဘုံမမောင်းနဲ့တမီးရဲ့ဖေဖေကိုချစ်တယ်ဆိုဒီလိုတချင်းမျိုးတယ်ဆိုပြီးတညာလုံးမအိတ်ဖဲနဲ့တိတ်ခဲ့တာတမီးအပေါ်မှာအနှောတာအမျိုးမျိုးခံပြီးတော့ချစ်ခဲ့တဲ့ဖေဖေကဘဘူးကပုံပြီးကောက်ပါလေအဲ့ဒါမှလုံးမသိဘူးမိဘရှင်ဝင်တဲ့ကောင်းတဲ့နေရာဘယ်မှာရှိမှာတမီး อ๋อพี่รู้เยนายยอเซนกบ่าเด้มาตะมี้เยอะเปียเนี่ยเอาเทเปียวๆอี้ก็หนีเป็ดแม้กว่าแกบะดูเลยบ่าเปียมะเฮ้หึตะมี้อ่ะไต่ขึ้นกูก่อนน่ะแต่ไม่อยากอูตะมี้โหถี่เนาะไม่อยากอูพี่อ่ะฮ่าๆๆกาเว้บ่าเปียกูตะมี้กูฉิละอีนัดเตียกูซ้วยเป็ดมามูมี่กูขึ้นลูกกูสั่นสอนนี้ละ มอมูมี่ก็ตะมีสายยีบิตองมาเลยตะมีอ่ะตะมีก็มาตัวไม่ได้ขอนะเนี่ยมันเนี่ยมันคือเอาจังมาจากกองแม่มาเลยโอ้โหนี่ตะมีอ่ะมิงเกลีมิงเกลีส่วนนี่น่ะเสียสิโกเว้ยเนี่ยน่ะกูนี่อ่ะตะมีอ่ะโดนโหใส่ซูนี่ตะมีอ่ะตะมีใจไล่ไปเปาะตาตะมีอ่ะไอ้กูไอ้น้องเนี่ยยังผิดไปเพลเองเส้นน่ะเลยสัวเบี้ยอ่ะจ้าเลยกองกูแลกขันท้าได้อภิเนี่ยไม่ตื่นตัวกูตะมี เนาะเขาเรียกเงียบจีล่ะเนาะตะมี้เสร็จแล้วมันพาไปผิดนี่เดี๋ยวจะมีเนี่ยเปียวอ่ะยีเปียวอ่ะยีกูมู Tanya sih, kenapa? Tanya sih.
ခွင့်လို့ပါပပိနာမှာနေနေပြီတန်ရုံးစင်ရဲ့စိတ်တွေကိုမိုးမြင့်စီကိုရောက်ရောက်နေနေတယ်ဟုတ်ပါတော့ချိလိုက်ပါတယ်ပြန်ပြောတန်ရုံးစင်လေးပပိနာမှာနေနေပြီမယ်တန်ရုံးစင်စိတ်တွေကကိုမင်းမျိုးစီကိုပဲရောက်ရောက်နေเนี่ยบ่าวบ่ดูแลตันยอสินบ่ล่ะตันยอสินตันยอสินตะมี่ขอนี่ตะมี่เล่นชาญเนี่ยทุบยาอะดิเนี่ยบ่าจอกเลยอีเดียวรู้บ่าเลยตั๊วตั๊วบ่าสุมิงก็บ่าลาพี่ทุกข์ไปยงรู้สาเนี่ยมายีได้แต่เปียวเลยกูตันยอสินโอขึ้นหลบป่ะตันยอสินพี่ๆหน้ามาหนีดีอ่ะเว้ยไส้ก็รอกูสิมาวะตันยอสินกูล้างละบาบีกูเป้ตะมี้บาสะเปียวออกมาละตะมี้เต็มบีอูนี่ตลอกาลงมาบะเป้อฉิซ้อมตะมี้ลีบากว่าตลอกาลงมาตันย้อนสิอฉิซ้อมมากูม้วนเนี่ยมาจ้าจ้าตลอกาลงมาตันย้อนสิอฉิซ้อมอ่ะกูว่าตะบี้บัวมาตะมี้เล่ไม่ရှိบ่ามาอธิษฐานไม่ရှိบ่าวกวยตันย้อนสินบัวมากูไม่ရှိบ่ามาอธิษฐานไม่ရှိตะมี้เมลုံးนี่ดิตะมี้เยสกาดานี่ดิตะมี้อเปียงนี่ดิโหตะบี้บร้อมาเมลุอย่างหมုတ်တော့บ่กูกูเยสกาดานเล่ดิกูเยเมลုံးเล่ดิกูเยအပြုံးလေးတွေကိုတန်ရောစင်ဘလို့မှမေ့လို့ရမှာမဟုတ်ပါဘူကျွန်တော်မီးချီရတော့မှာပေါ့ဥဘောကွာအေးမင်းကမီးချီရမှာငါကမြင့်ချီရမှာမင်းကအဖိုးငါကအဘိုးဟောဒီဒေါက်တာကလူမဖြစ်တဲ့ဒေါက်တာတွေ့တယ်ဗလားကွာတို့နှစ်ယောက်ကပရိုမိုးရှင်းတက်သွားပြီအန်ကေရလဲစီကကျွန်တော်လည်းမကြခင်ပရိုမိုးရှင်းတက်တော့မှာလားဟမ်ဒီမှာကျေလုံးဖရားတောင်ပဲမုံနာလေသူသားပိုက်ထားတဲ့ဇမားကြီးရုပ်လို့ရှိမှာလေကျွန်တော်သားစုပန်ပြီးပြီမကြခင်ကလေးချီရတော့မင်းကလေးချီရလဲမင်းအစွန်းကြောင့်ချီရမှာမဟုတ်တာဇမားကြီးအစွန်းကြောင့်ရမှာ
ना हम डोंने ला स्वाद में गुआ तुझे के मुंडा पैसा दे मिने मैं मेरो दाबे लूडो बने अत्ते लोजी लूले यानी आरो यामे गुआ यामे बने गुआ कोपिये सोंग तुम्ही ताऊजी ना मारे मार पाइपों में निगुए आरो मैं यारे दी ये मोम इंडिया ने प्रोमोशन हो मटे दे तो जा तो अभी तो बीमारी से मतासू पाना रहने जो कुछ बोलो से मतारी तासू डाला रहने ठीक है ना उन्हें कोई बेरो में हमले तो शेक हुआ सी हाँ ली जाओ जाओ मार दे दाई में हाँ सुनाए बोल मिसी बेरो मिसी का मारो चमार लो ली चूरू जा जा ना मुआ बुला गो मुए भी जा मार फिर गो शो लाई ठीक है हाय मार ठीक है बके म ผมไม่ดีบ่ไม่ดีนะเปียวนี่เปียมาดิตะเนี่ยด่าละกามาตั้วพี่တော့ตาตะมีท้องกาอ๋อสู้ต้าไม่รู้หึเยเรียเรียก็ตะนี้ตะမျိုးไม่ยั่วอ๋อชิบานาเลยพอดีเยเรียนั่งซုံးบ่เลเทสต์โมเรไม่ได้เพิ่นตะบ่ผุดตะบ่ละมาสิล่ะได้กูเปี่ยวน้องมั้ยหึเอ็มมาเอ็มมาตะเนี่ยก็เลยย่ามานามฉิงเนี่ยน้องมาบุญละกูมวยปล่อยนะ ไปเอาอย่างไรไปตะมีรอนี่มาอ้าเอ้มามุมิยောက်เลยจ่ายไปแล้วกะเล่นญาติก็มาไงอืมมามุมิอภิรีอมีรียောက်นี่จ่ายเลยสู้ขอมะล่ะอูล่ะโอเคครับพี่รอปามะล่ะครับไม่มีเดียวแท้ว่ะอังแกเดี๋ยวมาเล็ดส่งไปกันเลยอ้าเอ้ thank you เว้ยเดี๋ยวดูก่อนครับพี่อะไรตะแมกกูจะอยู่หลบไปกระบาดูสู้ตะมีจ่ายชื่อเลยอ๋อมามุมิเอ้อล่ะไม่จริงหรอ ตะมี้อ่ะมีกินล้างน่ะผิดนี่ล่ะกะลิกะกะลิสึกก็ไม่กลัวเลยเว้ยช้องเนี่ยซูลายล่ะอ้าจ้ากูนี่แหละปูลงมาล่ะพี่เป้อืมฮะนี่ไม่กล้าล่ะโหพี่เป้ญาลงมาတော့เยชุมาตัวเนี่ยเทนๆเนี่ยญาเลยก็ไม่เป่ยหูไอ้ไหลล่ะเอ้าช่วยๆอ๋อสมมุติเนี่ยซ้อยล้างหยอดตาดีไอ้เนี่ยหวนงานนี่จําดีหน้านี่เนี่ยโทออก อ๋อพี่เปียแหละไอ้ห่าซวยเลยโหอังเกอุ๊กของตาหมูขอพี่ไม่จี้ไข่มึงล่ะอะนมีเหรอพี่ๆบ่มาผิดหรอกพี่เปียเลยเปียวแหละไอ้หลูอยู่เว้ยพ่อบ่เลยผิดเด้บ่กูพี่ๆเตี่ยวแต่กูติมาพี่ๆอ่ะตึกนี่ไม่กลางจริงพี่ๆอ่ะเตี่ยวแต่ตันย้อนเสร็จดีมาเว้ยหนีแกไล่ตอกูเปลี่ยนๆไล่ตอกูไม่มีอะไรไอ้มาเตี่ยวแท้เนาะเอ้ตะมีเหรอหมอมูมีอ่านน่ะสิเตี่ยวแท้เปลี่ยนลุลุผิดป่ะมะล่ะกูผิดแต่มะล่ะต
ตาไม่เดี่ยวเลยเว้ยล่ะตาเอาสิเอาอ่ะเหยอุปิสงนี่ไม่ก้องสุนี่แกตาเนี่ยอุปิสงอ่ะตลอดนี่ไม่ก้องผิดนี่โหล่ะเบชูมาบิไอ้มี่ล่ะรู้เปล่าตาเลอลอตะจีเนี่ยไอ้หนองฉะบิไล่มีล่ะมามะมาตั้วบิล่ะไม่รู้อังกอกูตะคอกจะมาเปลี่ยนล่ะล่ะตรุเลเมียกระดอกก็สับผิดแต่ตะเถียนจาโหลเปลี่ยนล่ะมามีเลก็รอตลอดกูเตียจอกกูก้องนี่บ่า กูลิเล่วนยะโหลลินท้าปอมาปูบี้ขึ้นตวยอากุลามะล่ะโหลเอาเมยกูวนยะกันมามิบามิตากูปูน้าเลยล่ะเดซุตู้อภิปอมาปูบี้ตันยอเซนจี้ล่ะทีนี้ลุกป่ะล่ะมาเนี่ยจริงทีตะคอกอเมริกาโหเปลี่ยนไปน้องสินโหลเลยเมียป่ะตะคอกได้ขอตั้วไล่ป่ะเจนเราก็บะโลมาตะบ้าไม่จุไหนหมดพี่ มองมุ้งเมียนดีเมียมานายงานมาตุบาซีบัวให้เลิกเถอะเนี่ยเปียวจนเรามาชื่อเสียซีซั่นอกลงจนเราปုံไปเลยอภิเอจนเราเนี่ยดีตะมีเนี่ยเนี่ยยอดแท้สิอ่ะอะเย่อะเจ้าเนี่ยจนเราตุ้ยจริงบ่รู้ลงเลยดีอวยนายงานเจ้าเราลุกก็ไม่ลุกจริงอูยะกองเอทาบีสิ้นซ้าซะมองพี่บาเปล่าดาวก็เลยตุ้ยชาต้องตัดไม่มาเลยตะบาวะกูลิเล่วนสิล่ะกูลินทาวกูอากูจินน่ะเว้ยอะกูก็บ่ฮู้มิ้นตะมีอ่ะเปียวเปีย มองมุ้งเมียนก็อ้าไม่กูเว้ยเนี่ยเม้นมาเม้นผิดนี่แหละไก่เอ้อดูไปดูลงจ้ะจม้าเราอ่ะแหละอุปิสงตาขอคว้าน่ะบ่ครบอ่ะอเชิงชื่อตัวอภิมะอภิผิดนี่อุปิสงตะมีเนี่ยอะไรอ่ะชื่อเหมือนกับอุปิสงเนี่ยมาตั้งนี่เนาะตัวไอ้หนองนี้อ่ะอุปิสงไอ้อตันบาคลีจริงปฏิญาณจี้ๆมามาไม่ใช่เว้ยเม้นจ่องไอ้หนองนี้เปียวก้วยตัวเองไม่ก้าว น้องจะเชิงจ้ามางาจ่องงาตะมีเลไอ้หนองนี้เปียวก้วยตัวยาบาล่ะสุบิเม้นตะเต้ลงหนองได้ยาเลย
Tamili America ko yauk twa lo ani we bi twi e twa yin tu lin tu ta ne a phi bet ko a yong yo twa ma paw ai ni lo ma min le America ko ale pat lai chin lai twa America ko lai chin lai twa lo pyo da chan lai de ba tu lai twa mlo la yin tu bi lai twa ma ha tu bi lai twa ma tamili ko ma kho raw u la ตะมี้รัวอ่ะเรายังยอกเนี่ยออกมาตะเปียนอกกลับมาไล่ล่ะอ๋อเตียวตะกวยสิตั้วมั้ยสนตะมี้ไม่ไล่ขึ้นมาอ๋อตะมี้อ่ะมองมุมมี้เนี่ยสนีสรแล้วดีพาสปอร์ตรัวอะไรไปล้วนมั้ยดิพี่อ่ะเดียวๆสรมีจ้ะตะมี้มองมุมมี้เนี่ยไล่ตั้วตะเปียนอกกลับไล่ล่ะตะเปียนไล่ล่ะมาล่ะตะเปียนไล่ล่ะหมอบ่ตะมี้เนี่ยเอ่อพี่อเมริกายอกหิง ไปเอตะมี้เนี่ยโตตาพาเนี่ยเอาญี่ปุ่นมาเซ็นฟรานซิสโกตั้วมั้ยชอบเลยมั้ยกวนโตดิสิโลหลบไปแล้วบ่รู้จะเข้าเลยเอ้ยหึเอ้ยตะมี้โอ้กูมองไม่น่ากูไล่ตั้วสิจิโลฉันหาเปล่าเนี่ยไม่เข้าป่าวเนาะตะมี้โอ้ไปๆเบลงอ่ะเนี่ยเปล่ากูโหลเลยไปๆบัวมา ตะมี้ไม่ใช่หิงเปเป้อัตแท้หิงเนี่ยเต็มล่ะดูดูเว้ยเปเป้บอกว่ามันตะมี้ไม่ใช่หรอกมันไม่ผิดเปเป้ตะมี้เนี่ยอาจารย์อีควยไปนี่ไหนมาอ๋อตะมี้เปเป้เปเป้อ่ะตะมี้โอ้เปเป้น้ามาไม่ท้าจินหรอกไม่ก็ตั้วไข่น่ะไม่เอาป่าวเนาะ Thank you.
ทำยังไงมึงพี่ฉันเอาเงินเนี่ยนี่ทั่วละนั่งลงด้วยดีกว่า ชิงลงเงี้ยนะคนตัวนี้แต่เจ้าที่เองเนี่ยแต่ว่าเราชาเนี่ยได้เป็นชิงนะคุณเห็นได้ไหมอาดามันจะชอบกันไหมเงี้ยเงี้ยมีสิ่งอะไรเนาะดีจริงอ่ะ กูดว่าสิอดีตใครอ่ะโซอดีตกูอ่ะโซมันเนี่ยคือตั้งลีวีกูต้องไปเจอเนี่ยมองยิ่งผู้ลามิงกอลีลูกจ้าเจเน่ผู้ลามิงกอลีมีอะไรเช่นนั้นมาเนี่ยกู จะช้าพาลูจริงเลยเปียวคลีอืมอาดีอันน่าห้องโดนเนี่ยหลอกเศร้าเลยดีมั้ยเมนเปียวลูกไปแค่เยียดยาดีไปเลยคงลุกบีบีทู่มันช้านะเว้ยบ้ามาดูดีมั้ยโดดโดดไอ้ตาดมีสูระมันลูจริงเนาะกูตมีเจ้าจ้าอยากดีตุ๊กเจ้าเนาะป่าตัวเอง มาลูกไปยืนจูอ่ะมาฮักเดนนะกูพี่ส่งเดียวไม่เองไงมันซานายเนี่ยอายุวิทยาเป็นพี่เนี่ยตั้งนานเสียเสียเอ็งเชื่อมาสู้สู้เปียเปียเนี่ยลูกเดียวเสียเนี่ยด้วยจริงหรือเปล่าสู้สู้เปียเปียเนี่ยสู้สู้เองว่าเสียทูบีดอกจุ้ยมาใครเนี่ยไม่ใช่ลูกเดียวเสียทูบีมาบุษยาเสียเนี่ยด้วยจริงอะไรพี่ดอกคลีเดียวเลยชิดอะไรฮะคลีเดียวชิดอะไรอะไรจะคว้าแค่คว้าแค่ คลีเดียมูลูโดเสียคลีเดียมูซาจินเนจารุจันทร์ลากันแล้วจันทร์ตุมาลีบ้าไม่คลีโอเคเสียลีตุเมียวตุเฟียวะเฮ้ยวันนี้โตขนาดยังนู้นเจจิลูวาลงจุยเทปปาตัวเทปปาตัวบ้านเสียตุน่าเสียลีโดตุเมียวตุเฟียวะเฮ้ยวันนี้โตขนาดยังนู้นเจจิลูวาลงจุยเทปปาตัวเทปปาตัวบ้านเสียตุน่าเสียลีโด มาเร็วอย่ามัวใจมัวใจไปว่าเสียโอ้ยกี่คนเลี้ยวเลยโอ้ยมัวใจฮะมีเยอะที่เจ็บตอนนี้เยอะที่เจ็บเนาะทุกท่านเดี๋ยวนี้ยังจะยาวยังจะหนักบาดวายยังจะไม่ถูกยังจะมึงก็รู้บาดวายจะจุกว่าที่เรื่องสิ่งของเจ็บเสียแล้วตรงนี้ดีมากมีเนี่ยเยอะที่เจ็บมันรู้รู้บ่เข้าใจเนาะ ยาชีวุตรเวทาร์เล็บแค่ด้วยที่มาดีเกลือเกลียยาด้วยละอะไรสิกายตัวบีมีสีเบ็ดเลยวิชาบริหารอะไรต่างๆเรียกว่าสิเรื่องเงี้ยวิชาบริหารอะไรที่สวยเก่งสวยเก่งสวยอะไรอะไรอยู่ที่เรื่องทุกข์ยากมาตั้งใจตาลูกมาตาลูกไปเลยก็เสีย ตอนนี้เห็นไม่จบพี่เสียสามีเนี่ยเกี่ยวกับตอนนี้ก็มุ่งไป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 เกี่ยวกับตอนนี้ก็มุ่
ไปเพียงยาไล่ลาดีลาฮัลโหลสิกุเนยูแกบางเลยยาลาวาวีนิวยาวเนซานฟรานซิสโกมาตาพาเนียทัวริสต์ทริปเลยชอบเลยจังเมซูอลันยาซอพิตะมีตันไปเพียงตะมีตะเป็นนามมาทาเซนเนาะเนาะอเมริกาตั๋วไข่น่ะบ่ออกป่าวเนาะเป้ๆตะมีโหเป้ๆนามมามีเจนไม่ตื่นเจนเนาะลูกอเมริกาก็ไล่ตาลาหิ เพเป้สกาวอเมเรอเมเวมาจาน้าถองแกเรตะมีเลอบาพิษิโลเล่นญาเล่นซาบิลุ่ไล่ย่าราเลเพเป้เพเป้สิ้นนอกเช็ดเพียงตะมีบาญาลุ่มิโลเล่เปียวบาอ๋อเพเป้เพเป้ตะมีอ๋อเปียวบาอ๋อตันยอเซนเพเป้ตะมีเพเป้สิยีแกเรซาบิแลมะเน้รออตะมีปอมาตะตะลงกฤติเกเรอเพ ဒီတခါတော့ဖေဖေပေးခဲ့တဲ့ကတိကိုမိလိုက်ပြီလားဟင်အမေကရောက်ကြရတမီးဘဝမှာအပျော်ဆိုတာပျောက်ွယ်စိတ်တုံးခဲ့ရတယ်ဖေဖေနဲ့အတူတော်လာစားတောက်ခဲ့ရတယ်ဒါဖာနေရောက်ရဲ့အင်းများတဲ့မြစ်တာရိတ်မြုံလေးကိုတမီးအရန်တန်းသာသတိရနေပြီဖေဖေတမီးစီကိုအမြန်လာခဲ့ပါနော်အလွမ်းများစွာဖြင့်တမီးတန်ရောစင် ตมิลีปัดดีดองนี่ล่ะอะคูโลနိုင်ငံခြားရောက်နေတဲ့အချိန်မျိုးမှာပြေးနေကြပတ်ဒီပရက်ဇန့်ကိုပို့မပေးဘူးတမိလေးပို့ပြီးတော့ဝန်နေရှာတယ်ဟဲ့ကိုပြေးစုံလာလားဒီဝါလာလိုက်တာလေအော်ကီတီအော်တမိလေးကအခုအမေကမှာလေသူ့ ตู้บัตรนี่สรเอาแฟนเซอร์เบอร์เป็นกองเลยนะครับผมเนี่ยอเมริกามาสรโหเจ๊หลงนี่เล่นสั่งไปป่ะครับคุณพี่สรอ่ะสู้กองหรอครับจริงมั้ยสิล่ะสิเด้ประมาณโหพอแท้มาเลยอ๋อกินได้อยู่มั้ยเนาะเออแทงคิวอ่ะนี่ดูหมายเต็มมาเลยเนาะครับไปไปสู้ ไอ้สกาตึกนี้ตะซิ้นสั่นนี่ลงมาก็พี่สงอินบ่เลยกูรอเลยตะซิ้นนี่ลงไปทอดจ้ะเลยโอ้อมัดดิเปลี่ยนอ่ะน้องจ๋าจังตลอดนี้ก็ตัดออกไปกูพี่สงตัดออกไปสิเนี่ยคิดดิกูพี่สงตัดนี่จะอีกทุกข์สิแล้วตัดมีเสียสิอู้เข้าไปกูพี่สง ကိုပြေကိုလုံးလုံးနေတဲ့ကုမ္ပဏီဒါရိုက်တာဦးကျော်ကကိတီကိုလက်ထပ်ခွင့်တောင်းတာလေဟာလေဝန်သားစရာပေါ့ဦးကျော်ကလည်းအဆရာကြီးဖြစ်ဆိုချီးကိုပြောမှတ်ပြီးလက်ထပ်တယ်ပေါ့ကိတီသူ့ချစ်လို့မရဘူးပြေကိုကိတီတသက်မှာတယောက်တည်းကိုပဲချစ်ခဲ့ဘူးလေအဲ့ဒီကတော့သူ့တည်းစလို့ ကိုပြေစုံသိပါတယ်။ဟိုပြီးခဲ့တာတွေကိုမင်းလိုက်ပါတော့မှတ်တယ်။ကျွန်တော်စီမံရှိတဲ့အခြေအနေအားလုံးကိုကျွန်တော်တမင်တိုင်ရောစစ်စစ်ကြည့်ပုံပြထားတယ်။အော်မတ်ကြီးကဘုံတိုင်ကိုကြည့်ကြည့်ပေါ်လာတဲ့အဖြစ်ရွေးချင်လိုက်ပါ။ Thank you.
เออตะมี้เลยล่ะตายอเสิเว้ยตะมี้เปล่านี่เว้ยตะมี้นี่ก้าวล่ะก้าวมาเลยเพเป้ตะมี้ก้าวเลยมะล่ะเออเป้ก้าวเนี่ยก้าวก้าวเนี่ยตะมี้ก้าวเลยตะมี้มันเนี่ยอะไรอ่ะตะมี้เหรอ ทุกอย่างเลยจะว่าโอ้ยินพี่สารีสาวเลยเปลี่ยนเปลี่ยนมาเลยนะแต่เรื่องอภัยตาละเอ๊ะจนเราตะคู่เราเจอจริงนะพี่สาวเขาเนี่ยที่เนี่ยเนี่ยเสียท้องกูที่พี่เนี่ยมึงอยากเออจนเราตะคู่เราเจอจริงนะพี่สาวเขาเนี่ยที่เนี่ยเนี่ยเสียท้องกูที่พี่เนี่ยมึงอยากเออจนเราตะคู่เราเจอจริงนะพี่สาวเขาเนี่ยที่เนี่ยเนี่ยเสียท้องกูที่พี่เนี่ยมึงอยากเออจนเราตะคู่เราเจอจริงนะพี่สาวเขาเนี่ยที่เนี่ยเนี่ยเสียท้องกูที่พี่เนี่ยมึงอยาก
ยังยังคงเสร็จแล้วอันนี้ที่มันปาไทยนู่นโอ้ลาซัมอันเกิดลูกศิษย์โยคะปูเต้นี่ลาลาลาซัมอ่ะ เสร็จที่เชยเสร็จรอลูกหลานยีท่าได้อ่ะเว้ยเปเป้แล้วอัตตยะเนี่ยเสร็จที่นี่อ่ะเออเปเป้เปเป้เออกูก็ตามนะเปเป้อ่ะโหจ้าไล่ตะโหลเว้ยกูเนี่ยโหถ้าไอ้แม่มาดาขึ้นมาโหโหกูเปเป้ตะคู่ขึ้นเนี่ยก็เตยจ้าแหละ ตายยอมเสร็จเพิ่งเป็นได้ด้วยจังนะกูเอ้ยเพิ่งเป็นที่อบใจจังนะกูเลยพบไปว่าเนาะท้องเสียงเลยพอยังกูได้เนี่ยพาไปเจอหนึ่งกูจะไอ้ดอกมาบุมาบุตายยอมเสร็จไม่รู้มาเปลี่ยนไอ้ลูกยาเราหมอมาหูกูอภินันตมีอาศัยเจ็ดเส้นเนี่ยนะไปเปลี่ยนตะคุบเพี้ยนนี่สิละตีจ้าเลยไปเปลี่ยนตะคุบเพี้ยนนี่อ่ะไหมกูจะตายยอมเสร็จที่จะกล้าเลยไปบุไปว่าเนาะเอาไปรู้มาบุตายเรา
ไล่ผู้ไปว่ะตะหลอดตรงนี้ผิดนี่ล่ะไล่ผู้ไปเลยทําไมตายอ่ะอังเกอุตตรเนี่ยสิโหเสร็จพี่แล้วเนี่ยตู้เผ่ตลอดผิดนี่ล่ะอ่ะยอเสียแล้วตู้เผ่จะพูดขึ้นมาซวยเองตาเนี่ยตู้ไม่มาอูน้ํามันไม่ป่อมาปายเนี่ยจะพูดขึ้นมาซวยเองจม้าก็บาเดียวมาโหไม่ติดหรอกอืมอันนี้ถ้าเราตะแกรงกูไปแจ่นมันจะหนีถ้าไปไป ตะมี้เอ๊ะตะมี้ป่ะมันไม่อยู่อยู่ยานาเลยอ้าวเอ๊ะช่างจ้าตัวอะไรล่ะตลอดผิดเนี่ยตะมี้ก็อาจารย์ไม่จ้าเว้ยหนีไหนเนี่ยมองมุ้มเนี่ยแหละกว่าตะมี้นี่มาจ้ามาป่อมาบายผิดเนี่ยว่ะบาพี่ลูกขอลาล่ะเล เฟซีไลน์มาปูโลโซบิตงงงดีผิดเนี่ยล่ะเนี่ยล้วงมาผ่องๆลงมาเลยซะไล่ปูอ่ะมาเฟเฟตะมี้หน้าโกไล่มาลาเราอู้สรแล้วตะมี้เฟเฟหน้าโกไล่ลายาล่ะเฟเฟบาพี่ละตะมี้พอมาตะลอดเอาใส่งาเนี่ยล่ะเลยเฟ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 ยาลิตะมี้พอมาตะย้อนเส้นไอ้มันตันจี้อ่ะอภิเตี่ยวป่ะอะกูมาบาพี่ลุยะยะสะสะเดียวตะมี้โหด่ากัดท่าล่ะเลย ตะมี้มาบาพี่สิเราใส่ใส่กันแล้วอุปสรรคอยู่ท่าล่ะเลยเฟเฟเนี่ยเวรเนี่ยก็ตะมี้โหนินก็เยอะเด้เฟเฟอย่าใส่หรอดิเฟยอย่าล่ะเลยอะดิใส่หรอดิเฟยอย่าล่ะเลยตะมี้ไม่หลอกพี่บ่อ๋อใช่บ่อ๋อเฟเฟเจ้าอ๋อเฮ้ยอ๋อตะมี้ตะมี้มาบ่ตะย้อนสิตะย้อนสิตะย้อนสิตะมี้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  ลูกอยู่ยามาเพราะมันแล้วมาดูป่ะคุณน่ะโอเปอเรชั่นลูกอ่ะโอเคลูกน่ะเนี่ยคือมองว่าตู้ป่ะคุณแล้วมาโทรป่ะเพราะมันแล้วมาโทรอ่ะเดี๋ยวโทรไปดีกว่ามีอะไรก็จะมาโทรอยู่ฮะเป็นไงจนเราตู้ไปแล้วรู้ป่ะ
妈妈，你去，妈妈去。你娘，你怎么就这么有用啊？你怎么就？啊？哼，对方你妈妈批你没把那安奈养修理，他没安奈养修理，没娃了吗？别都进来呀，妈妈好苦，我哭了。他们一直在陪陪呢，他们快呀，老妹。你们把路一路标了嘞，没标好。他们没家给你搞多了吗？没标好，没标好，没标好。他们没标好，没标呢。ก็ไม่รู้เลยพี่ว่าพี่ว่าตะมีเนี่ยเป็นอะไรที่เอาตัวเอาไว้เสียใจเสียใจตะมีตะมีจะดูเลี้ยงกูแต่มีบ้ามาไล่มันไม่ไหนเนี่ยแต่ย้อนเสียงอยู่เนี่ยก็ไปชิดตัวมันเอง เดี๋ยวจะเดี๋ยวจะเอาไปเอาแล้วมาบ้างอะไรอย่างนี้ตอนนี้ก็มีตะกุบไปแล้วเนาะมีมาให้ตัวมีมาให้ดีไปเอาเลยตัวมี Thank you.
ကတိပေးထားတဲ့အတိုင်းသမီးရင်လေးကိုစောင့်ရှောက်ဖို့ခပေးအသက်တရားနဲ့20တိနေအောင်ဟာကျိုးစားမယ်ပါပါရဲ့အာငါပြီးလာတာရောစဉ်ကွက်လက်မရှိရအောင်သမီးအတွက်ဖြစ်ပြီးမယ်အဖေခွန်ရေးအကုန်လုံးရပိုင်ခွင့်ဒီအကုန်လုံးမေးနေလိုက်တယ်